이렇게 물 부으면 음식 되는 그런 거. 응? Ready wise. 테리야끼 치킨. 이 뭐 파스타 알프레도. 아 이거 우리가 하나 있어야 돼. 의자는 잘 안 앉으니까 테이블 클럽만 하나. 테이블 클럽. 아 너무 귀엽다. 이게 뭐야? 캠프 스토브. 여보 이것 봐. 캠프 스토브 토스터. 그 위다가 아유 하다가 호로로로로로 다 타버려 아주 그냥. 그 사이즈? 그럼 이것만 2개 해. 그러면은 이게 작은 사이즈야 큰 사이즈야? 근데 야 이거 귀엽다 이거. 야 너무 귀엽다 이거. 이게 야 이거 햄버거. 이거는 자이언트 슬롯. 얘들아. 그래. Funky Flames. 무슨 세상에. 어머. 야 이 정도면 풍력 발전 아니야? 풍력 발전? 응? 이게 아이고 그랬어? 쭈쭈바가 하나는 있어야 돼. 아니 뽕차가 이렇게 수박 맛이가 있어요? S'mores. 예. 이건 뭐야? 이건 밀크 브리오시 롤. 이거랑 미니 이 모닝빵이랑 이렇게. 훨씬 탄탄해 이게. 마늘 뭐 한 둘? 생강 하나 둘? 아니야. 생강 뭐 하나. 양파가 없어요 지금 집에. 양파 없으니까 없으면 없는 대로. 아니 뭘 사? 없으면 없는 대로 먹어. 애플 소스만 둘. 미림 한 셋. 뭐 잘 안 갈렸는데 괜찮. 간장 뭐 한 8, 9이라고 할까요? 너무 안 갈렸는데? 물 셋 해서 같이 갈아버렸어. 여러분 아시죠? 갤비는 달아야 돼. 응? 갤비는 달아야 돼. 뭐 설탕 취향껏 뭐 한 셋, 넷. 고추는 후추. 어니언 없으니까 어니언 파우더라도 저는 그냥 잼 넣을게요. 이렇게 하면은 양념쟁. 매실 안 넣네. 매실. 아우 좁아. 얘 매실만 잼만 넣죠 뭐. 매실 둘. 요거는 이제 고추장 삼겹살. 예, 그거 할 때 고추장 만 셋이라고 할까요? 매실, 미림 둘. 애플 소스 혹은 애플 주스 0.8. 고추는 후추. 고춧가루 하나 반. 설탕 한 둘 정도?
뭐 대충 뭐 생강 뭐 한 0.8에 마늘 뭐 하나 뭐 좋았어. 뭐 나한테 이유가 있으니까. 으쌰. 됐어? 응. 오케이. 오, 다리냐? 까까. 좋아. 하자, 갔다 올게. 시터분 말씀 잘 듣고 있어. 갔다 올게. Can we get one single burger, one cheeseburger, And your milkshake is. Or we have And what about yours? Can I have chocolate banana shake, please? Chocolate. 그치? 진짜 맛있지? 호두마루 맛이야 진짜. 다음에는 메이플 월넛 바닐라 해봐. 그거 진짜 호두마루 마실 거야 완전. I'm sorry? Yep. Thank you. 일단 먹고 있어 보였네는. 나 근데 뭐? 너무 맛있다. Still marshmallow. 진짜 마시멜로우 같이 생겼다. 이런 걸 사자 그냥. 그래 이런 거 사. 잘 됐다. 이걸로. 목이 엄청나다 진짜. 이거는 왠지 버리면 큰일 나는 거야. 야, 되고 있어. 야, 목이 너무 심하다 지금. 장난 아니다 목이다. 그래도 두 개였어요. 데이버. 너무 경사지지 않았어? 이쪽으로 좀 이렇게 당길까? 이쪽에서 잘 때 약간 굴러 떨어지긴 해. 손 조심, 손 조심. 잘한다, 잘한다. 다 했다. 왔다, 둘. 아이고, 아이고, 아이고. 힘들어. 아이고, 힘들어. 이게 중요해. 이게 바닥이 이게 울퉁불퉁하기 때문에 그냥 하면은 배결. 이 돗자리도 안 돼. 이게. 아 여기 있었네. 찾았다. 이 찾았어. 응. 없어진 줄 알고 그냥 굉장히 아쉬워했지.
엄마 이거 아직 이거 하고 있으니까 좀만 기다려. 제 거는 영하 12도까지 몸을 뜨겁게 지져주는 거야. 지져야 돼. 아, 이거 얼마나 추운데, 얘가. 밤에 이렇게 지져야 돼. 네, 추위를 제가 제일 많이 타니까 저는 다운이에요. 타다! 투어해볼까요? 따따라따, 따라따빰. 따라바라따. 바라바라. 저희 텐트는 투룸 구조예요. 저기 이렇게 룸 1 쪽에 룸 2 그리고 룸 사이에 이렇게 거실이 있는 그런 구조. 방마다 문이 있고 문은 이렇게 두 겹이에요. 여기 지금 보실 수 있듯이 이렇게 메쉬가 있고 그 다음에 한 겹 더 이렇게 문을 이렇게 할 수 있어가지고 메쉬. 그래서 이렇게 보면 아까 보셨듯이 여기는 아이들 침실이에요. 밥 먹고 나면은 그때는 공기가 다 들어와 있을 거예요. 그리고 요 매트에다가 그다음에 혹시 몰라가지고 아이들은 땅에서 찬기 올라올까봐 이거 한 겹 더 똑같은 침낭인데 쫙 펼칠 수 있는 그런 걸 일부러 샀어요, 제가. 그리고 밑에 이거 하나 다 깔고 그 다음에 이렇게 침낭 1, 침낭 2 해가지고 애들은 이렇게 해도 덥다고 밤에 죄다 걷어차 아주. 그다음에 여기는 저희 방은 그냥 이렇게 밑에 이렇게 요 에어패드에다가 이렇게 침낭 별다를 거 없이 똑같아요. 그 이제 내일 비 온다고 하니까 비 올 때 이제 요 각자 방에서 놀거나 요 거실에서 놀거나 이제 그렇게 하고, 그리고 또 이제 비가 많이 오지 않으면 밖에서도 좀 쉴 수 있게 이따 박스방 오면 타프를 칠 생각이에요. 작년에 나 무슨 뭐 이상한 무슨 뭐 패브릭 어쩌고 갖고 온 거 생각난다. 아, 이거 안 갖고 왔지 여보. 까만 색깔 큰 거. 자, 구워보자. Schon mal square. 오이고. 어이구야. 일용할 양식이네. 연애 슈렌. 머리 없죠? 머리 없어. 먹기 편해. 이렇게 까? 엄마가 그냥 딱딱 까줄게. 거기가 불이 좋아. 맛있어? 네, 맛있어? 그래서 따뜻할 때 먹어, 따뜻할 때. 오징어 먼저 먹을게요. 오징어? 새우 제일 맛있어요. 새우가 제일 맛있어? 맛있어? 그래, 다행이다. 오, 이쁘다. 오, 이쁜데. 좋아. 너무 맛있겠다. 네, 수고하셨습니다. 수고하셨습니다. 오늘의 와인. 휴지. 수고하셨습니다. 술이 달라. 오, 너무 맛있다. 너무 퍽퍽해졌지? 아니야, 되게 맛있어. 음. 달콤하다. 너무 맛있어.
여기가 제일 조용한데 항상. 저게 뭐야? 뭐 있어? 달게 느껴지는 것 뿐이야. 아유, 화려하게 또 그냥. 화려하게 왕뚜껑. 왕뚜껑 몰고 너구리구나. 맛있어. 저 모나리자 완전 장난 아니지. 모나리자. 아유. 이거 일반 왕뚜껑이야? 원래 이런 맛이었어? 맛있다. 후식 먹고 싶어. 살짝 봐주세요. 어디? 인절미 꾸북칩. 맛있어? 맛있어? 그래? 쟤네는 이거 그냥 꼬북칩은 별로였는데 약간 느끼한 맛이 좀 있었는데 이거 진짜 맛있다. 이거 인기 많더라고. 인절미 꼬북칩. 그거 켰어? 불쇼야? 아레비안 나이. 가사 몰라. 강추. 응. 여기 닦을래? 좋은데. 자, 이거 하나 인챈트 닦아. 생각만 해도 지지. 그러니까 이거라도 하고 자면은 굉장히 좋아. 하고 안 하고 참 차이야. 굿나잇. 맛은 초코야. 해주세요. 그래. 아이고. 비와? 물 떨어졌어. 아니에요. 그 여기 파인트리에서 하고 있다 거기 안 돼. 그랬어. 랄베우에 진짜 맛있다. 맛있다. 캠핑 좋아해요. 캠핑 좋아. 이거 캠핑가 최고. 캠핑가 최고야. 다행이네. 이거 최고. 그러고 다행이다. 비 안 와서 다행이다. 오늘 하루 종일 비 온다 그랬는데 원래. 찍어서. 뭐 새야 뭐야? 아니요, 그거 진짜로 벌레예요. 조금이나마 로맨틱하다고 생각했던 내가. 나 발 씻고 왔어. 수면 양말 필수. 알찬 발시려.
하나 마시고 싶어. 커피 맛있다. 짠짠. 컵이 특별해서 더 그런 것 같기도 해. 요거. 갭이 4개는 앵념으로 하고 2개는 생으로 공캐. 제가 만들어 온 거 요 양념쟁. 목살 양념에도 쓸 거니까 다 쓰면 안 돼. 한 요 정도? 이렇게 하면 이제 뭐 알아서 양념이 이렇게 다 스며 들어가지고 짜잔. 고창법 유행했던 때의 노래인가 보다 저게. 배고파서 아주 그냥 꼬르거린다. 아침을 아주 간략하게 먹었더니 그래. Baby, please be my baby. 웃겨. 판소리 같지 않았어 방금? 불이 조금 세다. 불이 조금 세. 불이 조금 세. 불 세? 조금만 줄여줘요 불. 자. 됐어 불? 불 딱 좋아. 좋아. 고기가 뭐 저렇게 왁 이런다. 아이고만. 밥 너무 맛있겠다. 나 얼마만이야 흰쌀밥. 맛있겠다 야. 모든 걸 다 주니까. 여보 바빠요. 안주로 뭐 하면 됐어요? 우르케 먹어줘야지. 오늘 같은 날은 우르케를 딱 들어가 줘야 돼. 어메이징하다. 장난 아니다. 장난 아니야. 야, 여여, 여여여, 여여여. 이것은 어메이징. 그 잡채. 아니 어떻게 그게 녹화가 안 됐을 수가. 아쉽지만 이미 원 라운드 끝났어. 야 양념. 너무 많아. 살짝 훈제? 훈연이 됐어. 진짜 너무 맛있다. 이거 양념이었어? 한번 좋아요? 너무 좋아. 이 양념과 이 갓김치. 예술이야. 이 장작불에 굽는 고기를 그 무엇도 따라보지 못하는 것 같아. 그럼. 따가요. 로스팅 짜장면. 입 터졌어 지금. 장난 아니야. 이게 건면이야? 건면 같지 않는. 맛있겠다.
그 유명한 잡사발. 응? 맛있다. 쫄깃하네 면이. 나 파기름이라고 했는데 딱 엄청 큰 막 그런 거 못 느끼는 뭐 고기. 장난 아니야. 이 바로 전 브이로그에서 나 다이어트 한다고 막 그랬는데. 캠핑은 1년에 한 번이니까. 이거는 고기랑 먹어야지 진짜 장난 아니다. 올해도 열화 같은 아이들의 성원에 힘입어 3가지 요 스몰스 키트, 이렇게 키트 안에 이렇게 그램 크래커랑 마시멜로, 초콜릿, 쿠키 앤 크림, 그리고 리스. 엄마는 뭐 있을까요? 엄마 리스 장난해. 아 엄마 이거지. 아, 리스 맛있어. 아 리스 맛있어. 쿠키즈 앤 크림. 당신 리스 해줘? 민비는 쿠키즈 앤 코이. 쿠키즈 앤 크림. 요. 우와. 왜? 커피 먹고 싶다. 커피. 그러니까 다 돼 있어? 커피 저기 있어. 아, 커피 없이 아이고 이런. 한 개 더 만들면 되지 뭐. 우와. 맛있어? 아이. 춤추는 거야. 아유 아프다. 엄청. 아, 핫 초콜릿이에요? 아니 커피. 커피. 아, 이거지. 이거야. 엄마 거. 자 여기 조심해 이거 뜨겁다. 고래사 어묵. 나나나나나 바래. 낮잠 한번 꼬지 자고 났더니 그냥 사람이 살아났어. 오나라 오나라. 맛이 아무 맛도 밍밍하구나. 무거워요. 아이고 아빠 좀 도와줘요. 세상에 물 길러. 잘했다. 아이고 다 컸다. 너무 잘했다. 세상에 물을 그렇게 잔뜩 길러왔어. 잘했네. 다 컸네. 어? 발부터 말리면 안 되는 거야. 맛있어? 허이. 어이 짜짜짜. 한국 허이. 무기예요? 한국 어묵이야. 이거 그거야. 우리 거기 부산에서 먹었던 그 브랜드 어묵이야. 아.
아, 수고하셨습니다. 수고하셨습니다. 맛있어? 소스 괜찮아? 야, 그래. 맛있다. 일단 해피 캠핑 두 번째 날. 해피 캠핑 두 번째 날. 아, 오늘 같은 날 딱이야 메뉴. 아, 구워 먹는 떡 장난 아니야. 이걸 위해서 내가 꿀을 갖고 왔다 이때. 내가 기름 두르고 굽는 게 더 맛있겠다. 맛있어? 훨씬 맛있어. 훨씬 맛있어. 야 맛있어. 실망하지 않을 것이야. 그래? 아까 아, 진짜 맛있어. 아따, 아 간지러. 아니 왜 연기 나한테만 자꾸 따라와? 맛있다. 어떻게 작년하고 올해 둘 다서 몇만만이 노래 들으면서 캠핑한다. 아저씨 뭐. Thoughts don't change the truth, so I don't know why